హలో ఫ్రెండ్స్, దిస్ ఈజ్ వంశీ. వెల్కమ్ బ్యాక్ టు వీఆర్ హోమ్ ఇన్ఫో. ఈరోజు నేను యూరోకా ఫోర్బ్స్ కంపెనీకి సంబంధించిన రోబోటిక్ వ్యాక్యూమ్ క్లీనర్ని మీకు చూపిస్తున్నాను. ఈ వ్యాక్యూమ్ క్లీనర్ కనుక మన ఇంట్లో ఉన్నట్లయితే డైలీ మన ఫ్లోర్ మొత్తం కూడా చాలా నీట్గా హైజీన్గా ఉంచుకోవచ్చు. అలాగే ఈ వ్యాక్యూమ్ క్లీనర్తో పాటు 4 బ్రషెస్ అయితే ఇచ్చారండి. వీటిలో 2 యూజ్ చేసుకున్న మిగిలిన 2 స్పేర్గా అట్టి పెట్టుకోవచ్చు. అలాగే మాపింగ్ క్లాత్ విషయానికి వస్తే మనకి 2 మాపింగ్ క్లాత్స్ అయితే ఇచ్చారు. వీటిలో ఒకటి యూజ్ చేసిన మరొకటి స్పేర్గా ఉంచుకోవచ్చు. చూస్తున్నారు కదా, ఇది వాటర్ స్టోరేజ్ కంటైనర్. ఇట్లా సుమారుగా 50 ml వాటర్ అనేది స్టోరేజ్ చేసుకోవచ్చు. అలాగే దీనికి ఈ మాప్ క్లాత్ని అటాచ్ చేసుకుని చాలా ఈజీగా మాపింగ్ అనేది చేసుకోవచ్చు. చూస్తున్నారు కదా, ఛార్జింగ్ జాక్. ఈ ఛార్జింగ్ జాక్తో మనం చాలా ఈజీగా ఛార్జింగ్ చేసుకోవచ్చు. ఛార్జింగ్ పోర్ట్స్ కూడా దీనికి ఇవ్వటం అయితే జరిగింది. ఈ విధంగా మనం అడాప్టర్ని తీసుకుని డాక్ కనెక్ట్ చేసుకుని ప్లగ్లో పెట్టి మనం ఛార్జింగ్ డాక్తో చాలా ఈజీగా రోబోటిక్ వ్యాక్యూమ్ క్లీనర్ మనం ఛార్జింగ్ పెట్టుకోవచ్చు. దీనికి ఎక్స్ట్రాగా కూడా ఒక డస్ట్ ఫిల్టర్ కూడా ఇవ్వడం అయితే జరిగింది. ఈ ఫిల్టర్ ఇన్బిల్ట్గా ఉండటమే కాకుండా ఇది స్పేర్ ఇవ్వడంతో అది ఎప్పుడైనా రీప్లేస్ చేయాల్సి వచ్చినప్పుడు ఈ ఫిల్టర్ని దాంట్లో పెట్టుకుని మనం యూజ్ చేసుకోవచ్చు. ఈ రోబోటిక్ క్లీనర్కి క్లీనింగ్ బ్రషెస్ ఫిక్స్ చేసుకోవడానికి 2 పాయింట్స్ అయితే ఇచ్చారు. లెఫ్ట్ సైడ్ ఒకటి, రైట్ సైడ్ ఒకటి. అలాగే బ్రషెస్ మీద కూడా మనకి LR అనే లెటర్స్ ఉంటాయి. మనం వాటిని చూసుకుని చాలా ఈజీగా పాయింట్స్కి బ్రషెస్ అనేవి ఫిక్స్ చేసుకోవచ్చు. ఈ విధంగా ఈ క్లీనర్ యొక్క బ్రషెస్ బిగించుకున్న తర్వాత రైట్ పొజిషన్లోకి తీసుకోండి. ఇలా తీసుకున్న వ్యాక్యూమ్ క్లీనర్పై డోర్పై జస్ట్ ఒక్కసారి అలా ప్రెస్ చేస్తే మనకి డోర్ అనేది ఓపెన్ అవుతుంది. ఇలా ఓపెన్ అయిన తర్వాత లోపల ఉన్న కంటైనర్ని ఓపెన్ చేసుకోండి. ఇదే డస్ట్ కలెక్టింగ్ కంటైనర్. ఈ ఫిల్టర్కి బదులుగా ఎక్స్ట్రా స్పేర్ ఫిల్టర్ దీనికి యూజ్ చేసుకోవచ్చు. ఎప్పుడైనా రీప్లేస్ చేసుకోవచ్చు కూడా. అలాగే లోపల ఉన్న ఫిల్టర్ కూడా డస్ట్ కలెక్టింగ్ అయిన డస్ట్ అంతా కూడా ఇక్కడ స్టోర్ అవుతుంది. ఈ ఫిల్టర్లోంచి డస్ట్ క్లీన్ అవి మనకి ఫ్రెష్ ఎయిర్ అనేది సక్షన్లోకి లాక్కుంటుంది. సేమ్ టైం ఈ ఫిల్టర్ని కూడా మనం అప్పుడప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. చూస్తున్నారు కదా, ఈ విధంగా క్లీనర్లో ఉన్న ఈ సెక్షన్లోంచి మనకి కంటైనర్లో ఉన్న ఈ హోల్ గుండా డస్ట్ అనేది ఈ కంటైనర్లో కలెక్ట్ అవుతుంది. ఇక్కడ నుంచి ఫిల్టర్ అయ్యి మనకి ఎయిర్ అనేది సెక్షన్లోంచి ఫ్రీగా ఎగ్జిట్ అయిపోతుంది. ఈ విధంగా మనకి ఈ పని అనేది జరుగుతుంది. ఇలా కంటైనర్లో కలెక్ట్ అయిన డస్ట్ని బ్రష్తో క్లీన్ చేసుకుని ఫిల్టర్ని తీసుకుని మనం ఈజీగా కంటైనర్ని వాటర్తో వాష్ చేసుకోవచ్చు. ఈ క్లీనర్కి ఎడ్జ్లో ఉన్న రెడ్ కలర్ పవర్ బటన్ ప్రెస్ చేస్తే మనకి టాప్లో ఉన్న క్లీన్ అనే చోట లైట్ అనేది డిస్ప్లే అవుతుంది. క్లీనర్ యొక్క ఛార్జింగ్ డాక్కి పవర్ అడాప్టర్ కనెక్ట్ చేసి ప్లగ్లో పెట్టుకోండి. ఛార్జింగ్ డాక్ని ఈ విధంగా గోడకి సపోర్టివ్గా ఉండే విధంగా పెట్టుకోండి. ఛార్జింగ్ డాక్కి అటు ఇటు 1/2 మీటర్ డిస్టెన్స్లో ఎటువంటి వస్తువులు ఉండకుండా చూసుకోండి. చూస్తున్నారు కదా, ఈ విధంగా క్లీన్ అనే దాని మీద మనం ఇలా టచ్ చేస్తే చాలు, జస్ట్ క్లీనింగ్ అనేది స్టార్ట్ అయిపోతుంది. 4 టైప్ ఆఫ్ క్లీనింగ్ మోడ్స్ ఇచ్చారండి. వాటిలో వచ్చేసి స్పాట్ క్లీనింగ్ మోడ్, స్క్విరల్ క్లీనింగ్ మోడ్, ఎస్ టైప్ క్లీనింగ్ మోడ్, ఎడ్జ్ క్లీనింగ్ మోడ్. ఇలా మనకు కావాల్సిన విధంగా మన అవసరాన్ని బట్టి ఉపయోగించుకొని మనం క్లీనింగ్ అనేది ఈజీగా చేసుకోవచ్చు. అలాగే మన ఫ్లోర్ని కూడా చాలా నీట్గా, చాలా హైజీన్గా ఉండే విధంగా క్లీన్ చేసుకోవచ్చు. ఈ క్లీనర్ని ఉపయోగించుకొని మనకి కనిపించే డస్టే కాకుండా కనిపించిన డస్ట్ని కూడా చాలా నీట్గా క్లీన్ చేసుకోవచ్చు. ఇప్పుడు మీరు చూస్తున్నది స్పాట్ క్లీనింగ్ మోడ్. ఈ స్పాట్ క్లీనింగ్లో పర్టికులర్ ప్లేస్లో తిరుగుతూ అక్కడ ఉన్న డస్ట్ని క్లీన్ చేస్తుంది. నెక్స్ట్ వచ్చేసి ఎస్ టైప్ క్లీనింగ్ మోడ్. ఈ క్లీనింగ్ మోడ్లో మన ఇల్లు అనేది చాలా నీట్గా, చాలా ఎడ్జ్ టు ఎడ్జ్ చాలా బాగా క్లీన్ అవుతుంది. నెక్స్ట్ వచ్చేసి ఎడ్జ్ క్లీనింగ్ మోడ్. ఈ ఎడ్జ్ క్లీనింగ్ మోడ్ అనేది చాలా ఇంపార్టెంట్ అండి. మనం ఫ్లోర్ క్లీన్ చేసుకునేటప్పుడు ప్రతి రూమ్లోనూ కూడా ఎడ్జెస్లో చాలా డస్ట్ అనేది ఉంటుంది. ముందుగా కనుక మనం ఈ ఎడ్జ్ క్లీనింగ్ మోడ్ని ఉపయోగించుకుని క్లీన్ చేసుకుంటే తర్వాత మిగిలిన ఆప్షన్స్ని ఉపయోగించుకుని మనం క్లీనింగ్ అనేది పెట్టుకోవచ్చు రూమ్లో. మ్యాక్సిమం 90% డస్ట్ అనేది మొత్తం కూడా ఇది ఎక్కడా కూడా ఉంచకుండా క్లీన్ చేస్తుంది. ఈ వ్యాక్యూమ్ క్లీనర్ హైవే కానీ, రోడ్డుకి కానీ, పక్కన ఉన్న ఇళ్లలో చాలా యూజ్ అవుతుంది. మనకి కంటికి కనిపించకుండా, మనకి తెలియకుండా హైవే మీద వెళ్ళే వెహికల్స్ త్రూగా వచ్చే డస్ట్ అనేది మనకి చాలా ఫ్లోర్ మీద సెటిల్ అవుతుంది. అది మనకి కనిపించకుండా ఉంటుంది. ఈ వ్యాక్యూమ్ క్లీనర్ వల్ల అది చాలా బాగా క్లీన్ అయితే అవుతుంది. ఈ విధంగా నేను క్లీన్ చేస్తున్నప్పుడు కంటైనర్లో కలెక్ట్ అయిన డస్ట్తోనే కాకుండా ఫిల్టర్లో కూడా చాలా ఫైన్ డస్ట్ అనేది పట్టుకుని ఉంటుంది. అది బ్రష్తో క్లీన్ చేస్తే మనకి చాలా అంటే చాలా ఆశ్చర్యం వేస్తుంది. అంత ఫైన్ పౌడర్ లాంటి డస్ట్ అనేది కూడా వస్తుంది. అలాగే నేను ఈ వ్యాక్యూమ్ క్లీనర్ని గ్రేట్ ఇండియన్ ఫెస్టివల్లో అమెజాన్లో బుక్ చేశానండి. నాకు సుమారుగా కార్డ్ ఆఫర్లో 16,500కి అయితే వచ్చింది. ఇది ఎంఆర్పి వచ్చేసి అప్పుడు 19,999 ఉండేది సుమారుగా. ఈ వ్యాక్యూమ్ క్లీనర్ కొన్న తర్వాత మనం ఉపయోగించుకునే ముందు మనం
మన ఇంట్లో చిన్న చిన్న మార్పులు అనేవి చేసుకోవాలి. ఏవి కూడా కిందకి ఉండే విధంగా, అంటే బెడ్స్ అవనియండి, సోఫాలు అవనియండి, అలాగే టీపాయిలు అవనండి, అవన్నీ కూడా ఈ వ్యాక్యూమ్ క్లీనర్ లోపలికి కిందకి వెళ్ళి క్లీన్ చేసుకునే విధంగా మనం చేంజ్ చేసుకోవాలి. అలాగే ఏదైనా డౌన్లో ఉన్నట్లయితే కింద సపోర్ట్స్ పెట్టుకుని హైట్ చేసుకోవాలి. అప్పుడు మనకి హౌస్ అనేది చాలా నీట్గా ఫ్లోర్ అనేది క్లీన్ అవుతుంది. కొన్ని కొన్ని వాటిని ఇది టచ్ చేస్తుంది. అలాంటప్పుడు అవి వీటి మీద పడే విధంగా ఉండకుండా చూసుకోవాలి. అలా పడినట్లయితే మ్యాక్సిమం వ్యాక్యూమ్ క్లీనర్ డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. అందువల్ల ముందుగానే మనం ఇవన్నీ చూసుకున్న తర్వాతే వ్యాక్యూమ్ క్లీనర్ క్లీనింగ్ ప్రాసెస్లోకి దింపడం అనేది స్టార్ట్ చేయాలి. నేను తీసుకున్న ఈ వ్యాక్యూమ్ క్లీనర్ అయితే మాత్రం యాప్ త్రూగా అయితే రన్ అవ్వదండి. ఇది ఓన్లీ రిమోట్ త్రూగా రన్ చేసుకునే విధంగా ఉన్నదాన్నే నేను తీసుకున్నాను. సో నాకు నచ్చిన విధంగా నాకు కావాల్సిన ప్లేస్లోకి వెళ్ళి రిమోట్ త్రూగా ఆపరేట్ చేసుకుని క్లీన్ చేసుకోవడానికి యూజ్ అవుతుందని చెప్పేసి ఈ విధమైన దాన్ని సెలెక్ట్ చేసుకున్నాను. అలాగే నాకు ఈ వ్యాక్యూమ్ క్లీనర్ అమెజాన్లో బెస్ట్ ప్రైస్లో రావటం వల్ల కూడా నేను ఈ పీస్ని సెలెక్ట్ చేసుకున్నాను. ఈ వ్యాక్యూమ్ క్లీనర్తో ఫ్లోర్ మొత్తం క్లీన్ చేసుకున్న తర్వాత దాన్ని మనం దగ్గరగా డాక్కి తీసుకొచ్చి హోమ్ బటన్ క్లిక్ చేయండి. వెంటనే దానికి అదిగా డాక్ దగ్గరికి వెళ్ళి ఛార్జింగ్ పాయింట్ అనేది కనెక్ట్ చేసుకుని ఛార్జింగ్ అనేది పెట్టుకుంటుంది. షాపింగ్ విషయానికి వస్తే దీనికి అనుకూలంగా వాటర్ స్టోరేజ్ ట్యాంక్ని డిజైన్ చేశారు. దీనికి ఉన్నటువంటి సిలికాన్ క్యాప్ని ఓపెన్ చేసుకొని మనం వాటర్ అనేది ఫిల్ చేసుకోవచ్చు. ఇలా ఫిల్ చేసుకున్న తర్వాత చూస్తున్నారు కదా, వెనకాల 4 రకాల క్లాత్తో తయారు చేసిన కాంటాక్ట్ పాయింట్స్ సెట్ ఇచ్చారు. ముందుగానే మనం మాపుని తడుపుకొని దీనికి అటాచ్ చేసుకోవాలి. ఇలా అటాచ్ చేసుకున్న తర్వాత ఈ కాంటాక్ట్ పాయింట్స్ త్రూగా మనకి మాప్కి తడి అనేది పీల్చుకుంటుంది. ఇలా పీల్చుకొని మనకి మాపింగ్ అనేది చాలా నీట్గా, చాలా హైజీన్గా, క్లీన్గా అవుతుంది. ఈరోజు చూపించిన విధంగా మాపింగ్ క్లాత్తో ఉన్న వాటర్ ట్యాంక్ని ఈ రోబో క్లీనర్కి ఫిక్స్ చేసుకోండి. ఇలా ఫిక్స్ చేసుకున్న క్లీనర్ని ఫ్లోర్ మీద పెట్టుకుని మనం చాలా ఈజీగా మనకి కావాల్సిన విధంగా మోడ్స్ని ఉపయోగించుకుని క్లీనింగ్ అనేది చేసుకోవచ్చు. మోడ్లో ఉన్న స్క్వెరల్ మోడ్, ఎస్ షేప్ మోడ్, స్పాట్ మోడ్, ఎడ్జ్ మోడ్ లాంటివి ఉపయోగించుకుని మనం చాలా ఈజీగా ఫ్లోర్ అనేది మాపింగ్ చేసుకోవచ్చు. ఈ మాపింగ్ మొత్తం కూడా చాలా నీట్గా, చాలా హైజీన్గా, చాలా క్వాలిటీగా అవుతుంది. నేను ఈ క్లీనర్ కొందాం అనుకునేటప్పుడు నాకు చిన్న డౌట్ ఉండేది. నాది మా ఇంట్లో ఇది మొజాయిక్ ఫ్లోర్. ఈ ఫ్లోర్కి ఈ క్లీనర్ సపోర్ట్ చేస్తుందో లేదో డౌట్ పడ్డాను. సో నేనైతే యూరేకా ఫోర్బ్స్ కస్టమర్ కేర్ కాల్ చేసి డెమో అరేంజ్ చేయమని చెప్పాను. వాళ్ళ ఏజెంట్స్ వచ్చేసి నాకు డెమో ఇవ్వడంతో నాకు డౌట్ క్లియర్ అయింది. నేను వెంటనే దీన్ని అమెజాన్లో అయితే బుక్ చేసుకున్నాను. నాకు చాలా యూజ్ అవుతుంది. మా ఇల్లు హైవే పక్కన ఉండటం వల్ల మాకు చాలా వరకు డస్ట్ అనేది అయితే తగ్గింది. ఇది వచ్చిన తర్వాత మాకు చాలా పని అనేది కూడా తగ్గిపోయింది. నేను ఈ వీడియో చేయడానికి ఒక 2 రూమ్స్ని అయితే నేను యూజ్ చేసి క్లీన్ చేశానండి. ఇప్పటి వరకు ఈ 2 రూమ్స్లో క్లీన్ చేసిన డస్ట్ అది కూడా మీకు ఇప్పుడు చూపిస్తున్నాను. ఒకసారి చూడండి. చూస్తున్నారు కదా, ఈ విధంగా ప్రెస్ చేసుకుని కంటైనర్ని ఓపెన్ చేశాను. ఈ కంటైనర్ ఓపెన్ చేసిన తర్వాత లోపల ఉన్న డస్ట్ని ఒకసారి మీరు చూడండి, ఎంత డస్ట్ వస్తుందో ఒకసారి మీరు అబ్జర్వ్ చేయండి. మనం రెగ్యులర్గా క్లీన్ చేసుకునే ఫ్లోర్ మీద మనకి ఫైన్ డస్ట్ అనేది కనిపించదు. ఈ వ్యాక్యూమ్ క్లీనర్లో ఉన్న పవర్ఫుల్ సక్షన్ ఉపయోగించుకుని ఈ కంటైనర్లోకి అటువంటి ఫైన్ డస్ట్ని కూడా చాలా ఈజీగా కలెక్ట్ చేస్తుంది. చూస్తున్నారు కదా ఎంత ఫైన్ డస్ట్ వస్తుందో. ఈ విధంగా ఈ రోబోటిక్ క్లీనర్ని ఉపయోగించుకుని మన ఫ్లోర్ని రెగ్యులర్గా క్లీన్ చేసుకుంటే మన ఫ్లోర్ మొత్తం కూడా క్లీన్ అండ్ హైజీన్గా ఉంటుంది. ఈ క్లీనర్ కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేశాను. లింక్ త్రూగా మీరు చాలా ఈజీగా పర్చేస్ చేసుకోవచ్చు. అలాగే నేను చేసిన వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.